హలో ఆల్, ఈ రోజు ఒక ఇంట్రెస్టింగ్ విషయం గురించి తెలుసుకుందాం. అదే ఎక్కిళ్ళు ఎందుకు వస్తాయంటే మనం హెవీగా ఫుడ్ తీసుకున్నప్పుడు ఛాతి కింద భాగంలో డయాఫ్రమ్ పట్టేయడం వల్ల ఫ్రీక్వెంట్ గా ఎక్కిళ్ళు వస్తూ ఉంటాయంట. అయితే కొందరిలో తొందరగా తగ్గిపోతాయి, కొందరిలో కొంతసేపటి తర్వాత తగ్గుతాయి, ఇంకొందరిలో మళ్ళీ మళ్ళీ ఎక్కిళ్ళు వస్తూనే ఉంటాయి. అలా వచ్చినప్పుడు ఏం చేయాలో డాక్టర్స్ ఏం చెప్తున్నారో తెలుసుకుందాం. మనం వాటర్ తాగితే ఎక్కిళ్ళు తగ్గిపోతాయి, కానీ వాటర్ ఒకేసారి గటగటా తాగకూడదంట. కొంచెం పోర్షన్స్ గా గుటకలు వేస్తూ తాగడం వల్ల తగ్గుతాయని చెప్తున్నారు. అండ్ ఐస్ క్యూబ్స్ కూడా నోట్లో వేసుకొని వాటి వల్ల వచ్చే వాటర్ ని కొంచెం కొంచెంగా మింగుతూ ఉండటం వల్ల కూడా తగ్గుతాయంట. అండ్ సొంటిని పౌడర్ గా చేసుకొని పీల్చడం వల్ల కూడా తొందరగా ఎక్కిళ్ళు తగ్గుతాయని చెప్తున్నారు. అంతేకాకుండా ఏదైనా షాకింగ్ విషయాలు చెప్పడం వల్ల, సడన్ గా వినటం వల్ల ఒక్కసారిగా ఎక్కిళ్ళు తగ్గిపోతాయి. ఇది కూడా ఫాలో అవ్వచ్చు అని చెప్తున్నారు. సో ఈజీ కాబట్టి ఎక్కిళ్ళని తొందరగానే తగ్గించుకోవచ్చు.